고양이가 예술작품을 만들었어요. 친구한테 이 사진을 보냈더니 이렇게 합성해줬는데 진짜 찰떡이네요. 실시간 집에 왔는데 이거 뭐냐? 집에 웬 거대한 생닭이 있길래 뭔가 했더니 사촌 동생이 데리고 온 고양이였음. 볼 때마다 신기하단 말이지. 저기가 우리 집 고양이 지정석인데 아무리 봐도 푸딩같이 생겼어. 오빠랑 노는 고양이 찍었는데 뭔가 날아차게 하는 무술고수처럼 찍혔어. 종종 우리 집 고양이가 무섭게 느껴짐. 체급이 진짜 말이 안 됨. 그냥 대충 찍어도 바디 프로필이야. 우리 집 야옹이 이름이 칠면조인 이유. 이런 자세를 자주 하는데 그 모습이 칠면조가 따로 없기 때문이다. 우리 집 고양이도 별명 있음. 천장 떠받치고 있는 게 그리스 로마 신화의 아틀라스 같다고 친구가 그림으로 그려줬어.